నేను మీకు ఒక యథార్థం చెప్తున్నాను ఇవాళ. ఒక్కొక్కసారి ఏ దీక్ష లేకుండా అయ్యప్ప స్వామి గుడికి వెళ్ళినటువంటి కొంతమందికి అసలు జీవితంలో అయ్యప్ప దీక్ష తీసుకొని వాళ్ళు కొంతమంది ఆ గుడికి వెళితే 50 సార్లు దీక్ష తీసుకున్న వాళ్ళకన్నా కూడా అద్భుతమైన రీతిలో అయ్యప్పని సేవించుకునే అదృష్టాన్ని ఆయన ఇచ్చిన సందర్భాలు ఎన్నో ఉన్నాయి. പടിമേലേ നിന്നോമൽ പാദങ്ങൾ മെല്ലെ പതിയുമ്പോൾ ഉള്ളം നിറയുന്നു ആകാശം പുതുകി പൊന്നയ്യൻ ചിരിതൂകി അയ്യപ്പ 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 അയ്യപ്പ